오늘 하나님 말씀 받기 위해 여기 모였습니다. 神様の御言葉を今日受けるためにここに集まりました。 전도 특공대로서 잊을 수 없는 은혜가 있길 기도합니다. 伝道特攻隊として忘れがたい恵みを受けることを願います。 제가 이 메시지를 하는 거를 알고 나서 이번 주 하나님 앞에 계속 기도를 했습니다. 今週メッセージすることを本当にお願いされて今週中とお祈りしてました。 그래서 제가 아이패드에 막 정리도 하고 막 적고 완성을 했어요. iPad にメッセージも書いて整理をして完成しました。 일본어 버전도 필요하고 막 정리를 했습니다. 日本語のバージョンも必要だし、整理をしました。 금요일 날 학교 쉬는 시간까지도 활용해가면서 막 정리를 했어요. 金曜日の学校の休みの時間にも本当に活用しながら整理をしました。 그리고 학교 마치고 금요일 날 교회 왔는데 패드가 없는 겁니다. 金曜日学校を終えて教会に帰ってきたら iPad がありませんでした。 학교에 놔두고 왔어요. 学校に置いてきました。 정리한 게 다 거기 있어요. 整理したものが全部そこにあります。 정말 중요한 건데. 本当に重要なものなのに 그런데 그런 모자란 제가 절대 잊을 수 없는 은혜가 있습니다. こんな足りない私が絶対忘れがたい恵みがあります。 하나님을 만나게 돼서 치유가 시작된 겁니다. 神様と出会い癒しが始まりました。 그 특공대가 되기 전에 이제 군대에 들어가면 이제 훈련소가 있죠. 特攻隊になる前に軍隊に行けば訓練所があります。 거기서 많은 걸 하는데 중요한 건 이제 교육을 해주시는 선생님이 있습니다. そこでその訓練所で多くのことをやってるんですけど、教育してくださる先生がいらっしゃるわけです。 스승님이 있죠. 師匠がいるわけです。 스승님이 있으니까 이제 전문적인 요원들이 나오는 거죠. 師匠がいるので専門的な要員たちが出てくるわけです。 저도 스승님이 있어요. 私も師匠がいます。 잘생기신 분이 있어요. 素敵な方がいます。 최근에는 한자도 막 잘 쓰시고 最近漢字もとてもうまく書ける方であり、 안경도 갑자기 쓰고 本 나오셔가지고 当に眼鏡もかけて最近は出ております。 세상에서 제일 잘생긴 분이 있어요. この世の中で一番素敵なかっこいい方がいます。 중요한 건 누구를 만나느냐가 중요합니다. 重要なことは誰に出会うのかがとても重要です。 제가 일본 와서 일본에 오기 전에 그 야구에 대해서 잘 몰랐어요. 私は日本に来る前に野球に対してあまり知りませんでした。 일본에 와서 야구를 조금씩 보기 시작하는데 日本に来て野球を少しずつ見ました。 이제 많은 선수들 있잖아요. 多くの選手がいます。 그 중에서 가장 이제 계속 눈에 보이는 선수가 몇 명 있어요. その中でも目にジュッと入ってくる選手がいました。 유명한 선수로 뭐 이치로 선수나 오타니 선수나 많이 있죠. 有名な選手、イチロー選手や大谷選手などがいます。 그 야마모토 요시노부라는 선수가 있습니다. 山本由伸だという選手がいます。 일본에서 잘해서 메이저리그까지 간 선수죠. 日本でよくできてメジャーリーグまで行った選手です。 제가 이 얘기를 왜 하냐? なぜこの話をするんでしょうか。 이노를 자지 말라고 얘기하는 겁니다. 祈る寝ないでという意味で言いました。 이 선수가 메이저에 가서 잘했어요. この選手はメジャーリーグに行ってとてもよくやりました。 중요한 건 혼자 간 게 아니에요. 重要なことは一人で行ったんじゃありません。 한 선생님하고 같이 간 겁니다. 一人の師匠、先生と一緒に行きました。 야다 선생님이라고 矢田先生だという、 어떤 분이냐면 이 척추를 교정해 주시는 분이에요. それは背骨など矯正してくださる先生ですね。 투수가 피칭을 많이 하면 어깨가 많이 다치죠. ですから投手がたくさん投げると肩をやられるわけです。 이게 어깨가 얼마나 버텨주냐에 따라 승부가 나는 겁니다. 肩がどのぐらい本当耐えてくれるかによって勝負がかかります。 그런데 이 선수가 메이저라는 큰 대회에 가서도 이 야다 선생님과 이 어깨를 위해서 이 피칭을 바꾸기 시작했어요. ですから本当にこの選手は矢田先生と一緒に行って肩、ピッチングを本当変え始めるようになりました。 원래 잘 던지는데
중요한 건 이게 오래 던질 수 있냐가 중요한 거죠. 本来よく投げるんですけれども、どのくらい長く投げ続けるのかということが重要です。 그래서 다 같이 하는 훈련 말고 그 야다 선생님이 해주시는 훈련을 받으면서 이제 메이저를 시작한 거죠. ですから一緒に受ける訓練以外に矢田先生が教えてくださるその訓練もちょっとやり続けました。 결과 나와 있어요. 유명한 결과와- 선수가 되어 있습니다. 本当に有名な選手になりました。 더 중요한 건 最も重要なのは 내 안에 뭐가 있는지가 가장 중요합니다. 私の中に何があるのかが一番重要です。 혹시 만약에 상처가 많고 틀린 감정이 있고 안 좋은 것들만 있으면 그 결과가 나오게 돼 있어요. 本当に傷があって良くないものがあればその結果は出てくるようになります。 저는 제 안에 부족한 것들이 참 많습니다. 私は私の中に足りないものがたくさんあります。 상처가 매일 생겨요. 傷が毎日出ます。 이게 좀 없어지고 새로 생기고 해야 되는데 매일 그래가- 계속 생겨요. なくなっていくべきなのに毎日毎日傷が出てきます。 저도 모르게 막 튀어나오고 私も知らないうちに出てきます。 왜 이게 계속 쌓이는지 모르겠거든요. なぜこれがずっと溜まっていくのかわからない。 결국 터져가지고 많이 힘든 시간이 있었습니다. 結局は本当に全部爆発してとても本当に辛い時間がありました。 그 속에 하나님 은혜가 들어오게 됐어요. その中には神様の恵みが入るようになりました。 복음이 되어지는 시간이 있었습니다. 福音が福音となる時間がありました。 갈라디아서 6장 17절에 보면 ガラディア書6章17節に見ますと、 내 몸에 예수의 흔적을 지니고 있노라라는 말씀이 있습니다. この私の身にはイエスの夜勤を帯びているのですと、 한번 점검해 볼 필요가 있어요. 一度は点検する必要はあります。 내 안에 정말 가지고 있는 게 무엇인가? 私の身の中に本当に持っているものは何ですか？ 제목이 잊을 수 없는 은혜인데 題目は忘れがたい恵みです。 저 자세하게 얘기하면 뼈에 새겨져서 잊을 수 없는 은혜란 ですからもっと詳しく言えば骨に染みて本当に忘れがたい恵みだということです。 잊을 수가 없는 상처도 있죠. 本当に忘れられない傷もあります。 잊을 수 없는 사건도 있어요. まだ忘れられない実験もあります。 그런데 잊을 수 없는 하나님의 은혜가 있으면 ですけど忘れがたい神様の恵みがあれば 어떤 문제와 사건 속에서도 하나님의 계획을 찾을 수 있습니다. どのような問題、事件、状況の中でも神様の計画を見つけ出すことができます。 왜 인간은 결국 무너지게 돼 있을까요? どうして人間は続けて崩れるしかないんでしょうか？ 저도 무너지고 싶지 않은데 나도 모르게 이 상태가 저를 움직여요. 私も崩れたくないのに、私も知らないうちに自分自身がその状態が崩れるしかない状態です。 인간관계 때문에 너무 힘들어요. 人間関係で苦しいです。 경제 때문에도 너무 시달리고 経済のことでも制せられております。 가정의 문제, 가문의 문제 이길 힘이 없어요. 家庭の問題、家門の問題、勝つ力はありません。 결국 내가 제일 힘들어요. 結局は自分が一番辛いです。 그리고 문제가 한번 터지면 괜찮은데 주기적 반복적으로 계속 터져요. 問題が一度だけ起きればいいんですけど、それが本当に定期的に続けて持続して起きます。 상처가 한번 드러나면 다시 회복하면 되죠. 傷が現れたらまだ回復すればいいです。 계속 다치게 되면 상처가 낫질 않아요. 続けて傷つくと傷が治りません。 제가 이제 일본어 공부를 하면서 이제 일본에 대해서 많이 이제 정보를 얻잖아요. 私は日本語を勉強しながら日本に対するいろんな情報を得ます。 일본의 비즈니스 예절이라고 이 호렌소라는 것도 있어요. 本当に日本のビジネスの本当になんか礼儀などを言ってほうれん草礼儀っていうのがあります。 이 진짜 맞는지 모르겠는데 本当にこれが合ってるかどうかわかりませんが、 報告, 연락, 소단을 잘하면 된대요. 報告連絡相談をよくやればいいんだよ。 그리고 오히타시도 있어요. おひたしもあります。
怒らない否定しない助ける指示する이 네 가지를 잘하면 직장에서 잘할 수 있대요. この4つさえあれば職場の生活は問題がないんだと。 이걸 잘 지키면 이제 기본 매너인 거죠. まあこれをよく守れば基本のマナーですね。 근데 이걸 잘한다고 해서 숨겨진 문제가 해결되진 않습니다. これがよくできるからといって隠されている問題が解決されるわけではないんです。 죽어 있는 영혼이 살아나진 않아요. まだ死んだ魂が生かされるわけでもないんです。 이 예절이 정말 중요합니다. まあこのようなマナーはとても重要です。 한국에는 이 윤리, 도덕 중요하죠. まあ韓国の場合は倫理道徳などが重要です。 영적 문제는 그거랑 상관없이 인간에게 와요. 霊的な問題はそれと関係なく人間に来ます。 확신합니까? 저 확신합니다. 確信しますか？私は確信します。 저랑 상관없이 저에게 영적 문제가 계속 드러나는데 이길 힘이 없어요. 私と関係なく霊的な問題が次々現れるんですけど、それを勝つ力がありません。 싸워서 이겨야 할 순간에 상처만 막 나온다니까요. 本当に戦って勝つべきなのに傷がどんどん現れております。 그러니까 당연하게 정신적으로 힘들 수밖에 없어요. ですから当然精神的に苦しくなるしかありません。 우울증에 많이 시달리기도 하고요. うつ病に制せられたり、 의존증, 집착이 심하기도 하죠. 依存症や執着などがひどくなります。 그리고 불안한 거는 제 특기죠. もう不安は私の特技ですね。 너무 불안해요. とても不安です。 너무 두렵고. とても恐れてる。 사람들이 잘 몰라요. 人々はよく分かってません。 부모님도 잘 몰라요. 親もよく分かりません。 내가 너를 얼마나 잘 해줬는데 너가 왜 불안해? なぜ私がこんなに優しくしてあげたのになぜあなたは不安なの？ 아들을 잘 모르는 거죠. 息子をよく分かっていません。 불안해요. 不安なんです。 아이들이 부모님과 떨어졌을 때 불안하죠. 子供たちが親と離れたら不安ですね。 어른이 되면 불안하진 않아요. 大人になったら不安ではありません。 독립을 하니까. 独立しますから。 그거랑 다른 이야기입니다. それとは違う話です。 내 영혼 속에 뼈 속에 각인되어 있는 이 불안은 인간이 절대 이길 수 없습니다. 魂の中に骨深く刻印されているこの不安は人間は絶対勝つことができません。 그래서 제가 정말 잊을 수 없는 은혜가 있다면 영적 문제를 알게 되었을 때 잊을 수 없어요. ですから私に忘れがたい恵みは霊的な問題をしたとき、それは忘れることなどができません。 영적 문제를 전해주신 사람을 잊을 수가 없어요. 霊的な問題を伝達してくださった方を忘れられません。 하나님을 만나고 나니까 자연스럽게 치유되는 제가 있었습니다. 神様に出会い、自然に癒される自分がいました。 성경의 창세기 1장 2절에 흑암과 혼돈과 공허만 있다고 했어요. 漱石一章の一節、暗闇混沌虚しさだけがあるんだと。 공허하기 때문에 두렵고 불안하기 때문에 인간은 무언가를 찾게 됩니다. 虚しくて恐れて不安だから人間は何かを求めます。 사람이 될 수도 있고요. 人になる場合もあります。 남자친구일 수도 있어요. まあ彼氏かもしれません。 자동차일 수도 있고 車かもしれません。 내가 좋아하는 운동이 될 수도 있고 私が好きな運動かもしれません。 내가 하고 싶은 일이 될 수도 있고요. 私がやりたいことかもしれません。 결국 무너집니다. 結局は崩れます。 왜 무너질 수밖에 없냐? どうして崩れるしかありませんか？ 하나님을 만날 수 없기 때문에 神 그렇습니다. 様に会うことができないからです。 죄인으로 태어나기 때문에 죄를 지을 수밖에 없어요. 저희는 罪人として生まれたので罪を犯すしかないんです。 내가 잘못을 해서 힘든 게 아니에요. 私が何かを間違いをして苦しいわけじゃないんです。 내가 잘 하는데 한번 실수해서 하나님 못 만나는 거 아니에요. 私がよくやって一度のミスで神様に出会えないわけではありません。 처음부터 정해져 있던 거예요. 初めから決まっております。 창세기 3장 문제 때문에 하나님을 떠나게 됐죠. 漱石3章の問題で神様を離れるようになりました。 로마서 3장 23절에 모든
사람이 죄인이라고 나와 있어요. ロマン書3章23節、すべての人たちが罪人です。 모든 사람이 내가 죄인인 거죠. すべての人たち、自分が罪人です。 이 사실이 뼛속에 각인되셔야 됩니다. この事実が皆さんの骨まで染みらなければなりません。 잊을 수 없는 영적 사실로 각인이 돼야 돼요. 忘れられない霊的な事実として刻印されなければなりません。 금요일 날 학교 마치고 제가 이즈미 집에 놀러 갔어요. 私は金曜日に学校を終えて、いじみの家に遊びに行きました。 이즈미가 교회 오기 싫대요. いじみが教会へ行きたくありません。 그럼 어떻게 제가 가야죠. どうします？私が行くしかありませんでした。 그래가지고 이제 제가 학교 마치고 급하게 막 갔죠. そして学校を終えて急いで行きました。 알고 봤더니 우리 미치루 생일이었어요. 見たらちょうどみちるくんの誕生日でした。 아 그래가지고 미치루에게는 잊을 수 없는 생일이 됐어요. それでみちるには忘れられない誕生日になりました。 갑자기 외국인이 와가지고 같이 생일 축하 노래를 막 불러주는데 急に外国人が来て自分の家で誕生日の本当お祝いを歌を歌ってあげている。 저도 잊을 수 없는 날이 됐어요. 私も忘れられない日になりました。 그리고 기분 좋게 마치고 교회로 오는데 교회 앞에서 가방이 좀 가벼운 겁니다. そして本当に嬉しく、本当にそのパーティーを終えて帰ってきて教会に来たらカバンが軽い。 그때 알았어요. その時分かりました。 패드를 놔두고 왔구나. iPad は忘れてきた。 혼자 막 주님 외치고 막 主よ叫び、 이렇게 부족한 제게 하나님이 찾아오신 겁니다. こんなに足りない私に神様が尋ねました。 그냥 찾아온 게 아닙니다. ただ尋ねたわけではないんです。 유일한 답으로 저희에게 찾아오셨어요. 唯一な答えとして私に尋ねられました。 많은 답이 있는데 이게 하나 온 게 아니라 유일한 답으로 오셨어요. 多くの答えの中で来たんじゃなくて、唯一な一つの答えとして来ました。 이 구원의 길을 저에게 주신 거예요. この救いの道を私に与えてくださいました。 교회 다닌다고 해서 해결되지 않습니다. 教会に通うから解決されるわけじゃないんです。 착한 어른으로 자라도 구원의 길은 오지 않습니다. 良い、まだ真面目ないい人として大人になったとしても救いの道は尋ねられません。 그리스도밖에 우리의 문제를 해결할 수 없다는 사실이 각인되길 바랍니다. キリストじゃなければ私たちの唯一な問題が解決されないことが刻印されることを願います。 하나님이 그리스도밖에 답을 주지 않았어요. 神様はキリストだけ答えをあげていません。 사단에게 잡혀서 운명의 길로 갈 수밖에 없는 저희에게 그리스도를 보내주셨어요. さらにとらわれて運命の道に行くしかない私たちにキリストを与えられました。 죄인으로 태어나서 평생 불안하고 두렵고 공허할 수밖에 없는 이 죄의 상태를 해결해 주신 분이에요. 罪人として生まれて本当に虚しくて不安でその罪の状態の中にいる私たちにキリストを送りました。 내가 하나님한테 찾아가는 것이 아니에요. 私が神様を訪ねていくんじゃありません。 제가 믿으려고 한 게 아니에요. 私が信じようと知っているわけでもないんです。 하나님이 찾아오신 거예요. 神様が訪ねられました。 이 일을 한꺼번에 하신 분이 그리스도예요. このことを一度でやってくださった方がキリストです。 이 그리스도로 오신 분이 예수님입니다. このキリストとして来られた方がイエス様です。 예수를 왜 믿어야 될까요? イエス様はなぜ信じるべきですか？ 성경에 나와 있습니다. 聖書に出ております。 창세기 3장 15절 하나님이 언약을 주셨어요. 創世記3章15節、神様は契約を与えてくださいました。 여자의 후손이 와서 뱀의 머리를 상하게 할 것이니라. 女の子孫が来て蛇の頭を踏み砕く。 이사야 7장 14절에 처녀가 잉태하여 아들을 낳으리니 그 이름을 임마누엘이라 하시니라. イザヤ7章14節、少女が身ごもって子を産む、その名をインマヌエルと名付けなさい。 그리고 예수님이 오셔서 성육신으로 오셔서 십자가에 죽으시고 부활하신 겁니다. そしてイエス様は来られて、受肉されて、十字架にかけられ、復活なさいました。 부활하셔서 40일 동안 하나님 나라의 일을 말씀하시고 올라가셨어요. 復活なさって40日間神の国のことを語り、昇天されました。
그리고 예수님은 재림하십니다. そしてイエス様は再臨なさいます。 재림주 되시는 재림주로 오신 그리스도를 정말 믿으시길 기도하십니다. 再臨の主として来られたキリストを本当に信じてください。 심판주 되시는 그리스도임을 믿으시길 바랍니다. 裁き主であるキリストを信じてください。 이 그리스도가 중요한 건 내 안에 뼛속에 각인되어 있는 게 점검되셔야 됩니다. ですからこのキリストが重要なことは私の中に骨まで染みている刻印されることを知らなければなりません。 내 안에 각인되어야 돼요. 私の中に刻印されている。 내 안에 있지 않으면 소용이 없습니다. 私の中にいなければ無駄です。 다른 사람이 계속 얘기해도 내 안에 하나님이 안 계시면 소용이 없는 거예요. 他の人が語り続けても自分の中に神様いらっしゃらなければ無駄なわけです。 이 그리스도 되신 예수님이 내 주인으로 오시게 되면 바뀌는 게 하나 있어요. このキリストであるイエス様は私の中に来られ主人となったら変わることが一つあります。 문제가 아닙니다. 問題が問題になりません。 내가 왜 이렇게 힘들 수밖에 없는지 알게 돼요. 私がこんなになぜ辛くなるしかないのか、それが分かるようになります。 가정의 문제가 우리 집만의 문제가 아니라는 걸 알게 됩니다. 家庭の問題がうちだけの問題ではないことが分かるようになります。 숨긴다고 해서 숨길 수 있으면 애초에 그리스도가 필요하지 않습니다. 隠すから隠しきれるんだったら最初からキリストはいらないはずです。 저는 하나님의 은혜로 잘 못 숨기는 부모님을 만났어요. 私は本当に神様の恵みで、本当にこのようなことが分かるようになりました。 저도 잘 못 숨기는 이제 랩런트로 자라게 됐죠. 私も隠すことができないレミナントとして育ちました。 어릴 땐 너무 힘들었어요. 幼い時とても辛かったんです。 다른 게 힘든 게 아니라 他のことが辛いんじゃなくて、 이걸 어떻게 해야 될지 잘 몰랐어요. どうしたらいいかよく分かりませんでした。 교회 와서 계속 졸고 教会には来たら眠ってしまい、 공부에 집중 안 되고 勉強は集中ができなく、 만나는 사람마다 다 상처로 남게 돼요. 出会うすべての人が傷として残ってしまったり、 저만의 이야기가 아닙니다. これは私だけの話ではないんです。 모든 사람이 그렇게 살아요. すべての人がそのように暮らしていきます。 잘 살고 있는 것 같은데 豊かに暮らせているように見えます。 숨겨진 부분이 무조건 있습니다. 隠されている部分が無条件あります。 제가 숨긴다고 숨기는데 私は隠そうとして隠しているんですが、 계속 드러나요. 続けて現れるんですね。 교회 와서 열심히 예배를 드리죠. 教会に来て一生懸命礼拝を捧げます。 교회 와서 힘들다고 얘기한 적이 없어요. 教会に来て辛いと言ったことはありません。 그런 저에게 복음을 계속 말씀해 주신 그분을 절대 잊을 수가 없습니다. そういう私に福音を続けて語ってくださったその方を絶対忘れることができません。 그러면 이 그리스도 되신 예수님이 정말 내 안에 들어오시면 과거가 다시 보이기 시작합니다. キリストであるイエス様は私の中に入ると過去が本当に見えてくるようになります。 지나간 문제가 아니에요. 通り過ぎてしまった問題じゃありません。 안 좋은 과거가 아니에요. 良くない過去でもないんです。 하나님이 왜 이런 과거를 주셨는지 神様はなぜこのような過去を与えたんでしょうか。 답을 가지고 있으셔야 됩니다. 答えを持っていなければなりません。 그리고 오늘 내가 하루를 살아가는데 현장을 가고 사람을 만날 때 다르게 보입니다. そして今日生きていくとき、現場に行って人と会うとき、違う目で見えてくるようになります。 하나님이 왜 이 사람을 보내셨을까? 神様がなぜこの人を本当に呼んだんでしょうか。 내가 왜 여기 있어야 될까? なぜ私がここにいるべきですか。 제가 다른 지역에서 온 랩런트가 있죠. 他の地域から来たレミナントがいます。 다른 게 중요한 게 아니에요. 他のことが重要じゃありません。 인생에 한 번은 질문돼야 될 부분이 있어요. 人生に一度は質問しなければならない部分があります。 내가 왜 도쿄에 와야 되냐? なぜ私が東京に来るべきなの。 내가 왜 야구를 해야 되냐 말이야. なぜ私が野球しないといけないの。 야구가 좋아서 하면 거기밖에 안 돼. 野球が好きでやるんだったらそこまでです。 도쿄에 와서 사는데
東京に来て住んでいるのに 중요한 건 왜 하나님이 나를 도쿄에 보내셨는지 질문하고 답을 찾을 수 있게 돼야 돼요. ですから本当になぜ私が東京に来て住んでいるのか、神様がなぜ送ったそのような質問と答えを出さなければなりません。 렘넌트에게 하는 말이지만 렘넌트에게만 필요한 말이 아닙니다. レミナントに言いますけど、レミナントだけに必要なことではないんです。 이걸 보고 영적 상태가 바뀐다고 얘기해요. これを見て霊的な状態が変わるというんですね。 내 안에 뼛속에 각인된 것부터 바뀐단 말이에요. 私の中に骨に染みた刻印されたものから変わります。 근본 치유가 시작됩니다. それは根本の癒しが始まる。 근본이 바뀌지 않으면 절대 인간은 행복할 수가 없어요. 根本が変わらなければ人間は絶対に幸せになれません。 영적 상태가 바뀐다는 말은 신분이 바뀐다는 겁니다. 霊的な状態が変わる、それは身分が変わるってことです。 사단에게 잡혀서 끌려가던 제 인생이 하나님 자녀로 바뀐 겁니다. サダンに囚われて連れて行かれた私が神様の子供に変わりました。 그러면 신분이 바뀌니까 권세가 따라오죠. 身分が変わると権威がついてきます。 신분과 권세가 바뀌니까 기도할 수 있는 겁니다. 身分と権威が変わると祈りができます。 그래서 우리 렘넌트들이 잘 하고 있지만 정말 이 기도로 점검할 수 있는 시스템이 꼭 필요합니다. ですからレミナントたちがよくやっております。ですけど祈りで点検できるシステムが必要です。 그러면 하나님께서 저에게 미션을 주십니다. そうすると神様は私にミッションを渡します。 그냥 인생을 편안하게 살아가는 게 인생의 답이 아니에요. 人生を楽に生きること、人生の答えではないんです。 국가와 다른 사람들이 정해놓은 틀에 발 맞춰서 걸어가는 게 인생의 정답이 아닙니다. 国家や他の人たちが作った枠を本当に中から歩んでいくことが人生を歩んでいくことじゃないんです。 내가 미션이 있냐 없냐는 중요합니다. ミッションがあるない、これはとても重要です。 내 과거를 통해 오늘을 보고 미래를 볼 수 있으면 미션을 당연하게 받게 됩니다. 自分の格好として今日を見て未来を見たらミッションは当然受けるようになります。 그 미션을 받는데 가장 중요한 게 하나님의 절대 주권이 믿어집니다. そのミッションを受けるのに一番重要なのは神の絶対主権が信じられます。 내가 열심히 해서 받은 게 아니에요. 私が一生懸命やって受けたわけではないんです。 하나님이 은혜로 주신 거예요. 神様が恵みでくださったものです。 은혜로 받아서 믿어지게 된 겁니다. 恵みで受けて信じられるようになったものです。 내가 달라고 떼쓰지도 않았는데 하나님이 선물로 주신 거예요. 私がくださいとおねだりもしてないのに神様から与えられたものです。 그러면 자연스럽게 하나님이 나에게만 주신 언약이 있고 나만 할 수 있는 전도가 나오게 됩니다. そしたら私にだけできる契約、伝道ができるようになります。 렘넌트들에게도 필요하고요. レミナントにも必要です。 청년들도 필요하고 青年たちにも必要です。 성도님들도 필요하고 信徒の皆さんも必要です。 저도 필요한 겁니다. 私も必要なものです。 그래서 우리 렘넌트들에게 하고 싶은 말이 참 많아요. 저도. 本当にレミナントたちに話したいことがいっぱいあります。 환경에 속지 않았으면 좋겠어요. 環境に騙されないでください。 무엇이 정답인지 꼭 알려줘야 됩니다. 何が正解なのか必ず教えてあげなければなりません。 눈에 보이는 것보다 눈에 보이지 않는 영적인 부분을 깨달을 수 있게 도와줘야 됩니다. ですから目に見える部分よりは目には見えない霊的な部分が悟れるように助けてください。 왜 하나님이 나를 태어나게 했을까? なぜ神様が私を生まれるようにさせたんですか？ 왜 하나님이 나를 지금 이런 상황에 놓이게 했을까? なぜ神様が私をこのような状況に置いたのか？ 왜 하나님이 나를 이 미사토 렘넌트 교회에 다니게 하실까? なぜ神様が私をミサとレミナント教会を通わせるのか？ 어릴 때부터 뼈속에 각인되게
인도해야 됩니다. 幼い時からこれが骨に刻印されるように導いてあげなければなりません。 그럼 남아야 할 수 있는 전도가 나오면 당연하게 치유할 수 있는 자가 됩니다. 私ができる伝道が出るならば癒すものになります。 저도 치유를 받고 있는 중입니다. 私も癒されていく最中です。 제가 어디에 있든 계속 하나님 말씀 붙잡고 이제 살아가고 있는 하나님 자녀인데 どこに行っても神の御言葉を握って歩んでいくものなのに 다락방의 가장 기초적인 메시지 5가지 이 기초적인 이 메시지가 정말 정리되길 기도합니다. 本当にタラッパの基礎5つのメッセージが整理されることを願います。 일본에 와서 다시 점검하고 있어요. 저도 日本に来てもう一度点検しています。 내가 왜 일본에 있어야 되는지 なぜ私が日本にいるべきですか？ 계속 점검하고 기도하고 있습니다. 続けて点検してお祈りしています。 그러면 치유하는 자가 되면 현장에서 사람을 살릴 수 있는 일이 생기기 시작합니다. 癒すものになったら現場で人を本当に生かすものとして用いられます。 결론적으로 자신이 어떤 상태인지 확인할 수 있는 은혜가 있길 기도합니다. 本当に結論的には自分本人がどのような状態にいるのかまず認めてください。 주기적으로 반복적으로 습관적으로 드러나는 운명 속에서 빠져나오길 기도하겠습니다. 周期的にまた本当に反復的にまた主観的なその運命から皆さんが本当に逃れることを願います。 그래서 현장에서 하나님 계획을 발견하고 전도가 되어지는 상태가 되길 기도하겠습니다. 現場で神様の計画を見つけ出し、伝道が自然に本当になっていく状態になることを祈ります。 정말 하나님께서 저에게 참 축복을 많이 주세요. 神様が私にたくさん祝福をしてくださっています。 혼자 있는 시간이 참 많은 시간입니다. 本当に一人でいる時間が多いわけです。 계속 제 근본 상태를 확인하는 시간을 가지고 있어요. 続けて私の根本の状態を確認する時間を持っています。 여러분들의 기도도 막 느껴질 정도로 막 皆さんの祈りが感じられるぐらい 정말 다시 한번 잊을 수 없는 하나님의 은혜가 가득하길 기도하겠습니다. 本当に忘れがたい恵みが皆さんにたくさんあることをもう一度祈りたいと思います。 복음이 복음 될 수 있도록 기도하겠습니다. 福音が福音となるように祈りたいと思います。 기도하고 마치겠습니다. お祈りして終わりにします。 하나님 은혜 감사드립니다. 神様の恵みに感謝します。 잊을 수 없는 은혜 주심을 감사드립니다. 忘れがたい恵みを与えられて感謝します。 복음이 복음 될 수 있도록 깨닫게 해주심에 감사드립니다. 福音が福音となる悟りを与えられて感謝します。 예수 그리스도 이름으로 기도드립니다. イエス・キリストの皆によってお祈りいたします。 아멘.